Hello everyone, আসসালামু আলাইকুম। আপনারা ভালা আছইন নি? কিতা খবর? আমি ভালা আছি, আলহামদুলিল্লাহ। দেখউক্কা, আইজকু লইট্টা শুটকি লইয়া আইছি, দেখরা নি? এখানো রসুন আছে, পিয়াইজ আছে, কাঁচামরিচ আছে, নাগামরিচ আছে। ও সোনার মাই গো মাই, নাগামরিচ। আর টমেটো আছে, আর ধনিয়া পাতা আছে, বুঝছইন নি? ও সোনার মাই গো মাই, নাগা। কইলজার উনে নাগামরিচ বাইঙ্গা লাগাইছে আমার কইলজার মাঝে। অউ যে গান গাইছিল কাট্টু শাইল্যা, অউ দেখরা নি শুটকি কাটিলছি। শুটকি কত সুন্দর। গরম পানি দি শুটকিরে ভালা টিকে একবারে ধুইছি। বিসমিল্লাহ কইয়া তেল ঢালি দিলাম। এখন আমি শুটকিটারে ভেজে নেব। শুটকি ভাজ্জা, বুঝছইন নি, শুটকি ভুনা করলে খুব একটা স্বাদ লাগে, বুঝছইন নি? না, যেরা যেরা শুটকিরে ভাজ্জা, মানে শুটকি ভুনা করছইন, এরা কইতে পারবা। আর যেরা যেরা, বুঝছইন নি, শুটকি না ভাজ্জা ভুনা করছইন, কইরা খাইছইন, এরা কইতা পারতা নায়। তবে ট্রাই করবা আপনারা বাসাত, দেখবা মলা শুটকিরে ভাজ্জা, শুটকি ভুনা করিয়া, বুঝছইন নি? মানে স্বাদ লাগে নি, খুবই স্বাদ, খুবই স্বাদ, সেই স্বাদ, বুঝছইন নি? শুটকিটারে সুন্দর করি এখন আমি ভাজ্জা নিমু। ভাজা শেষ, এখন পিয়াইজ ঢালি দিলাম। এখন কাঁচামরিচ, রসুন, টমেটো ছাড়লাম, সামান্য লবণ দিয়ার। আধা চামচ হলুদ দিলাম, 1 চামচ মিক্স মশলা আর লাল মরিচ। আমি বেশি মশলা ব্যবহার করি না, অল্প মশলা আমি ব্যবহার করি, বুঝছইন? অল্প, দেখরা তো আপনারা, আমি অল্প মশলা দিই, সব কিছু অল্প অল্প মশলা, বুঝছইন? এখন দিলাম আমি একটা রসুন আস্তা আস্তা, এখন দিলাম আরো বড় একটা টমেটো, এখন ধনিয়া পাতা সামান্য দিয়া এমন বাটে লাড়ালাড়ি করমু, সবটা এখন মিশি দিত। দেখছইন নি, মিশি গেছে। দেখরা নি, সুন্দর অইছে নি কালার? অউ দিলাম এখন শুটকি। দেখরা নি শুটকি কি জাত ভাজ্জা লাল করছি, বুঝছইন নি? এখন মুখো দিলে শক্ত শক্ত লাগবো আর মজা লাগবো, বুঝছইন নি? আর যদি শুটকি ভাজতাম না, তাইলে মুখো দিলে, বুঝছইন নি, শক্ত লাগলো না নে, নরম নরম লাগলো নে, বুঝছইন নি? এখন খুব ভাজা শুটকি, বুঝছইন নি? আপনারা খান জানু, যেরা যেরা মানে খাইছইন, এরা তো কইতা পারবা। অউ নাগামরিচ দিলাম আর ধনিয়া পাতা দিলাম। তবে যেরা যেরা খাইছইন, বুঝছইন নি, এরা কইতা পারবা, আর যেরা যেরা খাইছইন না, এরা কইতা পারতা নায়। আমি খুব সহজ পদ্ধতিতে আমি পাক করি, বুঝছইন নি? আমার ভিডিও যেরা দেখরা, বুঝছইন নি, বা যেরা দেখছইন, ট্রাই করবা আমার লাখান, বুঝছইন নি, পাক করার, দেখবা নে কত স্বাদ, কত সুন্দর অয়, বুঝছইন নি? আর আমার ভিডিও যেরা যেরা দেখছইন, সবাইকে অসংখ্য ধন্যবাদ। সবাই ভালা থাকবা, নিরাপদে থাকবা। নেক্সট ভিডিও দেখার লাগি কমেন্ট করবা। আল্লাহ হাফেজ।